ఇంట్లో గూడు పెట్టి చేసినటువంటి గోరింకలు. ఈ పాపం రాత్రి జారి మా బాత్రూంలో పడిపోయారు. వీటిని మళ్ళీ మేము వాటి అమ్మది కడికి చేర్చాలనుకుంటున్నాం. ఏం బుజ్జిమండలో మీ అమ్మకాడికి వెళ్ళిపోతారా? బంగారులు జాగ్రత్తగా ఉండాలి కదమ్మా, జాగ్రత్తగా ఉండాలి కదా. ఎందుకు సరిపడిపోయారు? మీ మమ్మీ మీ డాడీ ఆడొస్తుంటారు కదా పాపం. వదిలేస్తాను సరేనా? మీరు ఏం ఆహారం తీసుకుంటారో చెప్తే పెడతాను. మీరేం ఆహారం తీసుకుంటారో చెప్పలేరు పాపం, మీకు నోరు లేదు. ఏం చేయమంటారు చెప్పండి. మీ మమ్మీ డాడీ ఎదురు చూస్తుంటారు, మిమ్మల్ని ఆడ వదిలేస్తాం. ఓకేనా? బాయ్. ఓకే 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 ఓకే. పడబాకు కాళ్ళు వెళ్ళిపోతాయమ్మా.